Nawqha ya hageuf coer mya lawr. Ok, yawqnan tsovkar-eu. Ok. โอเค เดี๋ยวเราจะมาร้องเพลงประจำรายการของวันศุกร์ เราจะบอกกับคนทางซ้าย คนทางขวา คนข้างหน้า คนข้างหลัง ว่าน่ารักจัง โอเค Dawrmawf-awr. Lafkawr tiqpov taef, nyiq pov, smq pov, หนึ่งชุด มา ดนตรีมา Aqcawq paw aernaeq-awr yawtsaq ler nga, aqma paw aernaeq-awr yawtsaq ler nga, aqcawq paw aernaeq-awr yawtsaq ler nga, aqma paw aernaeq-awr yawtsaq ler nga, yawqghaq nar aernaeq-awr, aernaeq-awr yawqghaq nar aernaeq-awr tsaqler lar nga, yawqghaq nar aernaeq-awr, aernaeq-awr yawqghaq nar tsaq. โอเค บอกกับคนข้างซ้าย บอกกับคนซ้ายมือว่าน่ารักจัง บอกกับคนขวามือว่าน่ารักจัง บอกกับคนซ้ายมือว่าน่ารักจัง บอกกับคนขวามือ บอกกับเพื่อนทุกคน ทุกคน บอกกับเพื่อนทุกคน ไม่เว้นสักคน บอกกับเพื่อนทุกคน ทุกคน บอกว่าน่ารัก Aqcawq paw aernaeq-awr, aernaeq-awr yawqghaq nar aernaeq-awr tsaqler lar nga, yawqghaq nar aernaeq-awr, aernaeq-awr yawqghaq nar, tiqpov siq yawqghaq nar aernaeq-awr, yawqghaq nar aernaeq-awr, aernaeq-awr yawqghaq nar aernaeq-awr tsaqler lar nga, yawqghaq nar aernaeq-awr, aernaeq-awr yawqghaq nar tsaqler nga. Haleluya! Yeqsur Kali-euq lafkhoer yawqha nae tsaqler mae, aqmeq. Awq, deuq aerlawq heugar jawr-eu aerlawq. Zaqdeuq maqaer lawq, hawr nae yaerbof dzae zaqdeuq, เจ้าหน้าที่ staff deuq maqaer lawq, heugar lafkhoer bawjir hawluf-eu aqyuif aqnyir yawqghaq navluf yawzeu baw lafkhoer dawqcawq puq ma lawq. Meuq-anr nar aryamq lafkhoer bae, jawrnan dzeur ngaq nan lafkhoer aqduimaf yawqjawr nav, aqaer taqlof-aer yamawr dzoer lar-eu lafkhoer Miqyaer-anr car jaceuq-eu jeq hawr nae, aqduimaf ghaq zurgeuf-eu jeq kawv jav ma aer lawq. Teumirnae gar jawqlawr jawrlawr jawr aqyuif aqnyir deuq-anr ni kur cawq mawf mir-a. Jawrnan dzeur ngaq nan lafkhoer gaqyaer dawqkawq nymr bae oe-awr nae, ngaq ha zaqdeuq maqaer, yaerbof dzae zaqdeuq naeq-aer maqaer aer lawq. Gar ngaq ha เจ้าหน้าที่ staff deuq naeq-aer maqaer, cawqcawq tafle nya-awr ghaq zurgeuf le nya mae laer kur cawq jeq pyeuf-eu ma aer lawq. Teumirnae leqdaq maeqhu paw nymr guiqlanq yawnymr nae tiqpov shar ma aer lawq. Aqda Miqyaer-or, nawq-eu tsawrmyanr jaceuq-eu ma. Guiqlanq duidui mir-a. Tiqjawr jawrlan gharduq hae Miqyaer-or hae, nawr jawr nae zaqdeuq hawkher ir gar maqaer, yaerbof dzae zaqdeuq Miqyaer-or, nawq yaerdawq yaerbof-anr bae aqyawf jawr yashawr gar maqaer, ngaq ha เจ้าหน้าที่ deuq maqaer, yagar yamr yashar yawqjeq navluf khoertav nawr yawmuiq-anr ngaeqghae naeqlaf-awr bosav naeqlaf guiqlanq huiq ma. Hawr nae iqnan jir muiq-eu arnan aryamq lafkhoer khawfni Miqyaer hae nawq nae bidov taq naeqlaf-eu aryamq heu yamq lafkhoer khawfni muiq-eu aryamq pyeuf mae laer ngaq ha jan-eu ma. Teumirnae ya jaceuq-eu heu aryamq lafkhoer khawfni Miqyaer nawq lafkhoer anaeq ma. Nawq mqtav khaer nawq-anr luf jawr nawq-anr car jaceuq luf durni, Miqyaer hae gar jawr-eu jawrduq heu tsanr lafkhoer khawfni, nawq-eu yawmuiq mqtav ghaqkhaer hawr-eu shawr saflar byanle-awr nae, ngaq ha nawq-eu nuima lafkhoer nae kharya gurdov ya cardov-euq dawq yawqdawq navluf khoertav khawfni, nawq lawrnaeq jeq yawshaw tiqjeq bipyeuf maqsiq Miqyaer-awr de. Hawr nae haegar yasheuq ghae-eu gar ทีมนมัสการ deuq khoertav khawfni, Miqyaer nawq lafkhoer anaeq ma. Aqyawfmaf nuima khaqduq ni Miqyaer hae cardov peuq mrdov cardov peuq ni gharduq jir Miqyaer nawq lafkhoer anaeq ma de. Hawr nae Miqyaer gar ghaq zabif lar iqnan aqnyir siqlar aqyawf khoertav khawfni Miqyaer nawq lafkhoer anaeq ma. Ardanq bae lof-aer ngar cae-aer arsaq saq ngae keuvni รายการ heu Miqyaer nawq lafkhoer anaeq ma laer dawqtawvluf Sanqpaq Yeqsur Kali tsawrmyanr nawq shar ma. Aqmeq. Aqgar ทีมนมัสการ deuq lafkawv taef hageuf kar-eu. Tiqpaw laf caer-awq. Tiqpaw laf caer-awq. Jav Miqyaer car-eu ceuqdaq-anr maqlor. Jav Miqyaer car-eu ceuqdaq-anr maqlor. Nar aqdui ha nuima ghawrmawr dawqtawvluf lawr nae nae Miqyaer garnya nya aqdui ha tiqkawv-aer jaceuq lar kar-eu arlawr. Navmaqngeur nar, navmaqngeur nar, Miqyaer nae bae-eu mae, Miqyaer nae bae-eu mae. Navmaqngeur nar, navmaqngeur nar, Miqyaer nae bae-eu mae, Miqyaer nae bae-eu mae. Laqkhaq tiq caer Miqyaer jaceuq ma. Laqkhaq tiq aqdui cawq yawmuiq Yeqsur, nawq-anr ngaq-anr gharduq mae. Aqdui cawq yawmuiq Yeqsur, nawq ghae jawr mawf nya. Aqcawq paw-awr ngar-euq cawq ma, aqma paw-awr ngar gaq-eu ma, maeqhu paw-awr ngar-anr paw-awr muiq-eu jawrduq pyeuf ma. Aqdui cawq yawmuiq Yeqsur, nawq-anr ngaq-anr gharduq mae. Aqdui cawq yawmuiq Yeqsur, nawq ghae jawr mawf nya. Aqcawq paw-awr ngar-euq cawq ma, aqma paw-awr ngar gaq-eu ma, maeqhu paw-awr ngar-anr paw-awr muiq-eu jawrduq pyeuf ma. Aqcawq paw-awr ngar-euq cawq ma, aqma paw-awr ngar gaq-eu ma, maeqhu paw-awr ngar-anr paw-awr muiq-eu jawrduq pyeuf ma. Aqcawq jawrduq pyeuf ma. Muiq-eu jawrduq pyeuf ma. Ardanqbae dawqma 6 daef aqyaer. Aerkhawf, Nawr-aq, Yahweh Miqyaer-euq maeqshi ghoer mr-eu jeq za-euq mae. Aqdui-aq tiqkawv lof-aer gui-ar ma Jarlif-euq deuq lafkhoer. Ardanqbae deuvma 6 deuv yaqyaef. Aerkhawf, Nawr-aq, Yahweh Miqyaer-euq maeqshi ghoer mr-eu jeq za-euq mae. Aqdui-aq nawq aqda nae laer nya taq tiqbyan car gawr ca tiq-awr ma. Aqda nae ngaq-anr yurya naeqlaf. Uvlanr laf-awr, baoq huiq-eu nawq-aq lafnae, mqdzaeq dzarlaer maqbaw ghae lafnae, Miqyaer jawrgar ngaq dawqdav ler ma. Yawqjeq nar khoertav Miqyaer huiq-eu mae. Yawzeu baw nae Miqyaer ngar ghoe ma. Ngeurma saflar nya, Yeqsur Kali-eu lafkhoer ciqcur ni, Miqyaer dawq-eu shaq mae. Mqdzaeq dzarlaer maqbaw ngae lar ngae, Miqyaer jawrgar ngaq dawqdav ler ma. Yawqjeq nar khoertav Miqyaer huiq-eu mae. Yawzeu baw nae Miqyaer ngar ghoe ma. Laqkhaq caer-eu jeq, ghaq pyeuf-eu cawba luf mae. Guiqlanq yawdzanr nae noeqkeuv dzer-awr lavbyov. Mqdzaeq dzarlaer maqbaw ghae lar ngae, Miqyaer jawrgar ngaq yawdav ler ma. Yawqjeq nar khoertav Miqyaer huiq-eu mae. Yawzeu baw nae Miqyaer ngar ghoe ma. Mqdzaeq dzarlaer maqbaw ghae lar ngae, Miqyaer jawrgar ngaq yawdav ler shaq cawq ghaq yawf ma lawq. Yawqghaq navluf sanqbof jawr-aq mae, yaerbof jawr-aq mae, เจ้าหน้าที่ taf deuq yawqghaq navluf yawmuiq jeqsar dov lafkhoer, yadeuq ghawqni yawmuiq jeqsar dov lafkhoer, sanqbof yawpar jawr nya nae yaerbof jawr ya ghawqni jeqsar dov lafkhoer, yaerbof yawpar jawr nya nae เจ้าหน้าที่ taf deuq ghawqni yawmuiq jeqsar dov lafkhoer gar yawpar ur nyani gharduq aqdui ha yawqghaq navluf jeqsar dov dov-aer guiqlanq shar lar kar-eu arlawq. Guiqlanq shar ma. Zaqkhav maqngeur-eu, ngar Miqyaer-euq zaqma. Ngar kur jeq zaqkhav maqngeur-eu, ngar Miqyaer-euq zaqma. Dawqpae dov-awr nae gaqma laer ngae, ngar nae maqlar kar taef nya. Ngaq nae nawr tsawr nae kakhof nae lar mae, ngar guv jeq dawrtawv byovtsiq. Ngar kur jeq zaqkhav maqngeur-eu, ngar Miqyaer-euq zaqma. Ngar kur jeq zaqkhav maqngeur-eu, ngar Miqyaer-euq zaqma. Ngaqma daefle mirnae, nawq ghaq tser-awr nae, ngar-anr gaq-awr kur-eu mae. Ngaq nae parlar-awr nae, nawq zaq pyeuflar mae, nawq-euq siq ngar za-eu ma. Ngar kur jeq zaqkhav maqngeur-eu, ngar Miqyaer-euq zaqma. Ngar kur jeq zaqkhav Aqda navluf Aqda Miqyaer maqnawq tsawrmyanr jaceuq ma. Aqda-anr guiqlanq huiqma iqnan ngaq ha nawq-aer car-eu jaceuq-eu ngaq ha nuima-eu mawr saqlar nae jaceuq mae guiqlanq huiqma. Aer ngamaf gar ledav-eu ardeuv artiv-eu tiqtiv sar tiqtiv ledav nyani gharduq nawr ngaq ha maq lafkhoer nawr jawrnae shaq-a siq. Dawqtawvluf nawq lafkhoer naeqma Yeqsur tsawrmyanr guiqlanq shar-eu ma. Aqmeq. Oke, arlawq, gar sarkir kaq-eu tsawrhaq nar khawfni smr ghaq jawr nga ni arlawq. Ardanq bae-aq nar sanqbof jawr yaq aqli anqpov-awr bae aryamq bifnaeq ma de arlawq. สวัสดีครับ วันนี้ผมจะมาเป็นพยานเรื่องพ่อครับ ตอนที่ผมอยู่กับพ่อที่พม่า พ่อผมติดยาแล้วตีแม่ครับ ครอบครัวผมก็เลยต้องย้ายมาอยู่ที่ไทยครับ ก็แม่ผมก็ให้ผมมาอยู่ที่บ้านสดุดีครับ ก็ผมก็อยากจะขอบคุณพระเจ้า และอยากจะขอบคุณแม่แนนซี่ครับ ที่ให้ผมอยู่ที่บ้านสดุดี แล้วผมก็ได้อธิษฐานเป็น ได้นมัสการเป็นครับ แล้วผมก็ได้อธิษฐานกับพระเจ้าว่าขอให้พ่อผมหายครับ แล้วผมก็อยากจะขอพระเจ้าว่าขอให้พระเจ้าช่วยพ่อผมให้หายจากการติดยาครับ ขอบคุณครับ Arlawq, aqyawf gar nae yaer dawqkawq nymr nae jawrle-aer nae aqyawf ya jeq nar khawfni, aqyawf yawmyaq jeq aer mya lawr gar guiqlanq shar nya mae yawmyaq jeq. Heu gharduq khawfni Miqyaer guiqlanq tiqjeq nga laer mawr mya de arlawq, yawmuiq mya de arlawq. Nymr nar khawfni yaerbof jawr yaq ardov saq tiqpaq bae aryamq bifnaeq ma de arlawq. Dawqcawq puq ma lawr. Ngaq tsawrmyanr nar Saqteqpaq laer kur ma. Arjeuq arca nar shaqkhof guq lawr. Yaerbof tiqkhof-anr jawrluf ma. Iqnan Miqyaer sheuqghae bosav lafkhoer ngaq daefzir yawshuif shuif laer parlar-euq garkawv nae sarkir kamq lar-euq ma lawr. Ngar yaerbof maqjaw le siq khoer, jaqyaeq dawrbof lafkhoer daefpanq daeflanr-euq tsawrhaq tiq ghaq ma lawr. Nar yaerbof iqnan yaerbof jawrle-awr, Miqyaer bosav-eu lafkhoer ngaq-euq daefzir ghawqnyiq parlar mya lawr. Ngar ghaqya-eu yaerbof tiqdeuv baenae guimawf mya. 2 Gawrliqtu deuvma 5, deuvma 5 deuvyaq 17, tsawrhaq tiq ghaq Kali-eu lafkhoer jawr nar, aqyawf tsawrhaq yawshuif pyeuflar-euq mae. Yawoer dawqtawvluf byovjir-awr dawqtawvluf yawshuif pyeuflar-euq mae. Yaerbof heudeuv-anr aertaq lof-aer durni, ngaq-euq nuima khawfni daefzir ghawqnyiq parlar-euq mya lawr. Aqsurghaq tiq ghaq ngaq lof-aer daefpanq daeflanr lafkhoer baenae jawr nar khawfni, ghaq maqba nyi Miqyaer baenae ghaq yur lafkhoer, ngaq nae Jarlif jawrlar-awq laer kurcawq ma lawr. Guiqlanq huiqma. Yawmuiq-aer sarkir kamq tiqjeq pyeuf mar de lawr. Gar yaerbof jawrle nae daefzir parlar aer-eu ghaq, aqdui Miqyaer maqghae nar maqjanr nya de lawr. Mirnae aqyuif aqnyir tiq ghaq nav-euq zaqdeuq tov-aer jawrlaw nar gar ngaq ha maqnae yaerbof tiqkawv lof-aer jawrle-eu laer khawfni bi kurcawq mawf mya de lawr. Nymr nar khawfni heugar jawrluf-aer nae ardov aqjur gar yaerdawq nymr bae inteu luf mae de lawr. Yawqjir yaerbof jawr yaq pyeuf mae. Dawqcawq puq ma de lawr. Ngaq tsawrmyanr nar aqjur, arjeq arca nar, arjeq arca nar laeqpov ngar yaerdawq khawqnymr jawr yaerbof jawrjir-awr nae gar gar mr jawrluf pyeuf ma lawr. Ngar iqnan sarkir kaqlar jeq nar, Miqyaer guiqlanq jaceuq garkawv nae ngar sarkir kaqlar-eu jeq pyeuf ma lawr. Ngar aqgar maqjawr lawnmr, aqgar maqjawr lawnmr ngar garma garcmr, garma garcmr-awr garma baejer laer irkeuv taq-eu jeq pyeuf ma lawr. Teumirnae heugar irkawv nae aqyuif aqtsu deuq maqaer, saqlaq saqlaqma deuq maqaer, hageuf naeqlaf-awr nae gar bijawr naeqlaf deuq khawfnyiq Miqyaer guiqlanq jaceuq ma lawr. Teugar nae ngar yaerbof tiqdeuv ghaq minaeq mawf mya. Jaceuq deuvma 146 deuvyaq 1, Haleluya, ngaq nuima saflar-euq Yaghoe Miqyaer-awr jaceuq-awq laer aertaq-euq mae arlawq. Gar aertaq laer durni nawq ngaq daefzir lafkhoer tiq ghaq tirghaq jaceuq-eu jeq maqtiqkawv arlawq. Teumirnae maqtiqkawv lafkhoer nawq ngaq daefzir teu haiq gar jawr jawr le-eu teu Miqyaer guiqlanq yajawr baqdanae laer teu aernaeq jeq bif ma arlawq, guiqlanq ma. Ardov aqjur nae sarkir kaq nar khawf ni muiq mya de arlawq. Aqyawf Miqyaer guiqlanq huiq kuf laer aernaeq jawr, aqyawf-euq gar yajawr le-eu khawf ni Miqyaer guiqlanq huiq-eu tiqjeq mya laer aer mya arlawq. Khoermirnae aqnymr nar dawqcar daq aryamq nar khawf ni hawr F bae aryamq bifnaeq ma de arlawq. Yaerbof jawr ardov ni le-anr taq-awq de arlawq. สวัสดีค่ะ วันนี้ห้องเล็กจะมาถวายเพลงพิเศษค่ะ พระเจ้ารักคุณและฉันค่ะ Arlawq, yawma muiq-eu dawqcar pyeuf mya de arlawq. Mirnae nymr nar khawf ni yaerbof jawr yaq deuq dawqcar tiqpyur daq-ar mae arlawq. Yawqghaq navluf dawqshawq puq ma. Iqnan ngaq yaerbof jawr yaq deuq dawqshar tiqbymr daqlar ma. Dawqshar tsawrmyanr nar, yawsheuq ghae arnav muiq nga laer mae. Arlawq, aqnymr nar khawfni yaerbof gui-eu hawr-ir bae nae aryamq bifnaeq ma de arlawq. Dawqcawq puq ma. Iqnan ngamaf hawr-eu ghoer-eu nyiq yaerbof tiqdeuv guiqlanq ma. Yaqkov deuvma 4 deuvyaq 8. Miqyaer-or, dawqpae taeqni jiv ler-awq. Jiv ler nar, Miqyaer khawf nawmaf dawqpae jiv ler taef-a. Iqbax zaq-awr nawmaf aqlaf yifsawr-awq. Nuinoeq yifnoeq-anr tsawrhaq-anr nawmaf nuima lavmuiq lavsawr-awq. Yaqkov deuvma 4 deuvyaq 8. Yaqkov deuvma 4 deuvyaq 8. Miqyaer-or, dawqpae taeqni jiv ler-awq. Jiv ler nar, Miqyaer khawf nawmaf dawqpae taeqni taef-a. Iqbax zaq-awr nawmaf aqlaf yifsawr-awq. Nuinoeq yifnoeq-anr tsawrhaq-anr nawmaf nuima lavmuiq lavsawr-awq. Yaqkov deuvma 4 deuvyaq 8. Aqdui ha bae guiqlanq dawq maeqnaeq lar tsawrhaq aqsur ghaq laer aqdui ha siqnya ma lor. Aqsur ghaq laer Pirsiqla arlawq. Aqyawf bae nae aqdui ha lafkawr taef-aer nae hageuf naeq kar-eu arlawq. เดี๋ยวเรามาดูวิดีโอสักหนึ่งอันก่อนที่พี่จะเทศนาเนาะ อันนี้ก็หลายคนที่เคยฟังเทศนาจากพี่ก็รู้สไตล์พี่อยู่แล้วเนาะ ตอน โนอาห์สร้างเรือ จากปฐมกาลบทที่ 6 พูดจบแล้วอย่าลืมไปอ่านพระคัมภีร์ด้วยนะ คันนี้หรือเปล่านะ เชื่อ ผู้รับคือโนอาห์ ครับ ผมเป็นลูกชาย เดี๋ยวรับแทนเองครับ ฮึบ โห นี่คือเรือที่เขาพูดถึงกันสินะครับ ว่าแต่สร้างเรือไปทำไมเหรอครับ พอดีพระเจ้าบอกว่าน้ำจะท่วมโลก ก็เลยเตรียมรับมือเอาไว้ครับ ทำดีมากเลยนะ ฮะ อ้อ ไม่มีอะไรครับ ไปก่อนนะครับ สู้ๆ ยาสามัญประจำเรือเหรอ อะไรเนี่ย ครับพระเจ้า เรียบร้อยแล้วครับ ไม่นะ ไม่น่าจะรู้นะครับ เรือสร้างเสร็จประมาณ 70% แล้ว อีกไม่นานก็เสร็จแล้วครับ ครับ กำลังกลับแล้วครับ เอ้ย เหนื่อยจัง งีบดีกว่า เชม อยู่ไหนลูก รีบมาช่วยงานพ่อหน่อย ฮ่าฮ่า อยู่ที่นี่เอง มาช่วยงานพ่อหน่อยลูกเอ้ย ตอนนี้เลยเหรอครับ อีก 5 นาทีไม่ได้เหรอ ฮะ ว่าไงนะ ให้ทำอะไรครับพ่อ ฮึบ แค่นี้ใช่ไหมครับ เออ ลูกชายเรานี่มันเก่งจริงๆเว้ย ขอบใจนะ ครับครับ เตี๋ยวเรือเหรอครับ ครับ เข้าซอยมาเลยครับ ออกไปเว้ย ออกไป ออกไป เฮ้อ มาประท้วงกันอีกแล้ว เฮ้อ เรือก็ใกล้จะเสร็จแล้ว อีกไม่นานการพิพากษาของพระเจ้าก็น่าจะเริ่มขึ้น คนเหล่านี้ก็ยังไม่กลับใจกันเสียที โอ้ นี่มันเกิดอะไรขึ้นกันเนี่ย โนอาห์เอ๋ย พระเจ้าครับ เจ้าจำตอนนี้ได้หรือไม่ ตอนที่เราได้มาหาเจ้าเป็นครั้งแรก ครับ ข้าพระองค์จำได้ พระองค์ทรงบอกให้สร้างเรือด้วยต้นไม้นี้ เอาล่ะ เวลานั้นได้มาถึงแล้ว หลังจากนี้ 7 วัน เราจะบันดาลให้ฝนตกจนน้ำท่วมโลก เมื่อเรือสร้างเสร็จแล้ว ให้เจ้านำครอบครัว รวมทั้งสัตว์ใช้งานตามชนิดของมัน เข้าไปในเรืออย่างละเจ็ดคู่ ส่วนสัตว์ที่ดุร้ายนั้น ให้เอาขึ้นเรือไปแค่หนึ่งคู่ ครับ ข้าพระองค์จะทำตามนั้น เอาละ รีบกลับไปทำงานที่เหลืออยู่ให้เสร็จได้แล้ว พ่อครับ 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 เตี๋ยวเรือมาแล้ว กินแล้วค่อยทำงานต่อนะ เดี๋ยวเส้นอืด เอาไว้ก่อน วาระนั้นได้มาถึงแล้ว หลังจากนี้ 7 วัน ทำไมจู่ๆถึง การพิพากษาของพระเจ้าจะเริ่มต้นขึ้นแล้ว เชม ฮาม มาช่วยพ่อเร่งสร้างเรือให้เสร็จ ส่วนยาเฟท เจ้าจงไปประกาศในเมืองให้คนได้รับรู้ เอาละ ช่วยกันเร่งมือหน่อย เราไม่มีเวลาแล้ว ทุกคนครับ พระเจ้ากำลังจะพิพากษาโลกนี้ด้วยน้ำท่วม ให้ทุกคนรีบกลับใจ แล้วมาขึ้นเรือกันเถอะครับ น้ำท่วม พิพากษาเหรอ ไหนๆก็จะพิพากษาแล้ว ไม่พิพากษาด้วยเหล้าไปเลยเล่า ทุกคน วันนี้เป็นวันที่พระเจ้าจะพิพากษาโลกนี้แล้ว รีบมาขึ้นเรือกันเถอะครับ เร็ว ไม่ต้องมาโกหก เราสร้างเรือได้แล้ว พ่อครับ ผมพาสัตว์ขึ้นเรือแล้วนะครับ แล้วมีคนอื่นๆจะมาขึ้นเรือกับเราบ้างไหม ไม่มีแล้วสินะ งั้นเราก็เตรียมออกเรือกันเถอะ เราไม่ใช่คนบาปอย่างที่แกกล่าวหานะ ไม่มีใครเชื่อเรื่องบ้าๆแบบนี้หรอก นิสัยไม่ดีเลย นิสัยไม่ดี ยกของฝั่งนี้ไปไว้ตรงนู้นนะ แล้วเช็คดีๆด้วยว่ามีสัตว์ตัวไหนยังไม่ขึ้นเรือไหม เอาล่ะ มีสัตว์ตัวไหนยังไม่ขึ้นมาไหม โอเค แสดงว่าครบนะ ฮะ คิดอะไรอยู่เหรอลูก คือว่า ม้าครับ วันนี้พระเจ้าจะพิพากษาโลกใบนี้จริงๆเหรอครับ ทำไมจู่ๆก็คิดเรื่องนี้ขึ้นมาล่ะจ๊ะ นี่ก็ใกล้หมดวันเข้าไปแล้ว แต่ยังไม่มีอะไรเกิดขึ้นเลย นี่เราทำถูกจริงๆใช่ไหมครับม้า ตอนนี้พ่อของลูกกำลังทำอะไรอยู่ล่ะ กำลังเช็คสภาพเรืออยู่ครับ และสัปดาห์ที่แล้วล่ะ พ่อเขาทำอะไรไปบ้าง ลูกจำได้ไหมจ๊ะ ก็เห็นสร้างเรือเหมือนทุกวันนะครับม้า และปีที่แล้วล่ะ 10 ปีก่อนด้วย ก็สร้างเรือตลอดเลย ใช่แล้ว พ่อของลูกน่ะ เขาสร้างเรือมาทั้งชีวิตเลยนะลูกนะ ไม่ว่าจะตอนนี้หรือตอนไหน ความเชื่อของพ่อก็ยังเหมือนเดิม ไม่เคยสั่นคลอน พระเจ้าเองก็จะทรงทำให้แผนการที่พระองค์เคยบอกไว้ สำเร็จอย่างแน่นอนเลยนะลูกนะ โอ้ นี่มันเสียงอะไรเนี่ย หรือว่า เนี่ย เฮ้ย นี่มันน้ำอะไรอะ มันมีอะไรอ่ะ ช่วยด้วย ช่วยด้วย เอาละ ทุกๆคนไปนั่งที่ได้แล้ว พระเจ้าข้า ขอทรงปกป้องพวกเราด้วย พ่อ เป็นไรไหมครับ พ่อโอเคลูก มีดมันแค่ถากๆเอง โห เลือดพุ่งขนาดนี้ กล่องทำแผลอยู่ไหนเนี่ย ตายแล้ว แม่ลืมเอาของสำคัญแบบนี้มาได้ยังไงกัน อ๋อ ใช่แล้ว พ่อ ในนี้มียาสามัญประจำเรืออยู่ครับ ฮะ อ๋อ พอดีวันนั้นพ่อไม่อยู่แล้วมีคนมาส่งของ ผมเลยรับแทนแล้วลืมเอาไว้ในเรือนะครับ พระเจ้า ขอบคุณครับ โนอาห์เอ๋ย ฮะ พ่อ เอาไงกันต่อดีครับ ถ้าออกไปตอนนี้ คิดว่ายังไม่ปลอดภัย ส่งตัวไหนไปก่อนดีเนอะ เดี๋ยวส่งนกไปดูลาดเลาก่อนแล้วกัน เอาละ นับ หนึ่ง สอง สาม พร้อมกันนะ หนึ่ง สอง สาม เจ้า น้ น้ำลดลงแล้ว รีบไปเตรียมของเลย เราจะได้ลงจากเรือกันแล้ว ว้าว ที่นี่ไหนเนี่ย โอ้โห โนอาห์เอ๋ย เราสัญญาว่าจะไม่ลงโทษโลกนี้ด้วยน้ำท่วมอีก ขอให้เจ้าใช้ชีวิตอย่างมีความสุข ความเชื่อที่ยิ่งใหญ่กว่าเรือของพี่ ได้ช่วยกู้ครอบครัวของเราไว้ พระเจ้า ขอบคุณครับ โอเค เป็นไงบ้าง เดี๋ยวระหว่างนี้ โอเค เดี๋ยวแป๊บนึงนะ เมื่อกี้เราดูเรื่องอะไรไปเอ่ย โนอาห์ใช่ไหม เดี๋ยวพี่เกริ่นนำไว้ดีกว่า วันนี้เราจะมาเรียนรู้ในเรื่องหัวข้อ ชีวิตที่สวนกระแส ข้อบ้านพี่หลัก ก็คือเมื่อกี้เราได้ท่องไปแล้วเป็นภาษาอาข่าเนาะ ปฐมกาลบทที่ 6 ข้อที่ 8 Iqnan garkawv nar, heumyav de, Noaq garkawv-awr Jarlif ardeuv nar, ardeuqbae deuvma 6 deuv 28 mae. Naeq nar-awr jeq, พอพูดถึงกระแสปุ๊บ เราจะคิดถึงอะไรอย่างแรก ถ้าเป็นรายการดังๆ คืออะไร โหนกระแสเนาะ โหนกระแสคือพี่หนุ่ม กรรชัยเนาะ พี่หนุ่ม กรรชัยจะนำเรื่องที่ไม่ได้รับเป็นธรรม เรื่องที่คนตัวเล็กไม่มีสิทธิ์สู้ มาออกรายการ แล้วก็มาทำแล้วช่วยเหลือเนาะ แต่ว่าเรามานี้ เรามาดูโนอาห์ ชีวิตที่สวนกระแส ก็คือชีวิตที่ไม่ทำตามอย่างคนโลกใบนี้ในสมัยนั้นนะ เพราะว่าในสมัยนั้นนั้นทุกคนทำบาป และคนที่พระเจ้าปรปรานมีคนเดียว ก็คือโนอาห์ ใช่ heu aqnmr mq garkawv nar-awr jeq mae. TV bae haw nae mae garmq nar ช่อง 3 lawr พี่หนุ่ม กรรชัย โหนกระแส laer ngawr aqkaq nar paq ma-awr jeq mae. Naeq nar garkawv dzeur neu nar ชีวิตที่สวนกระแส daef yir ba mirshaq khoertav dzaeq-aer, mirshaq khoertav tsawrhaq jawr dzaeq-aer maqdaef ni Miqyaer-euq yaq aqjox daef lar tiqkawv lof hawlar ma-awr. โอเค ก่อนที่เราจะอ่านพระคัมภีร์ข้อหลัก เดี๋ยวเราจะมาอธิษฐานด้วยกันก่อนเนาะ โอเค เราให้เราหลับตานะ พระบิดาเจ้าข้า ลูกขอขอบพระคุณพระองค์ ตำ Miqyaer-anr ngamaf geuf ma, aqnmr hmyaq ngamaf tiqkawv lof-aer guiqlanq dawq ya jawr lar, ya hageuf lar. Aqda Miqyaer-or, nawq yasiq tsawrganr, nawq yawshawr saflar ngamaf naeq-aer tiqbyan tiqlof jawrler nae ngamaf bae sheuqghae naeqlaf. Aqda Miqyaer-or, jeq mirnae nawq-euq Jarlif ardeuv-eu aqdanr coeqni aertaq mae. Yawshawr saflar nawq-eu dawq peumaeq navma, nawq-eu dawq aqjox yadav beu shaw navma, tiqmirnae nawq yawshawr saflar tiqbyan tiqlof ngamaf naeq-aer jawr naeqlaf. Ghaqkhaer deuvma 1 deuv 28 deuq-anr ngamaf naeq-aer tiqbyan tiqlof jawr naeqlaf. Shar ma, Sanqpaq Yeqsur tsawrmyanr ghoer guiqlanq shar ma. Aqmeq. โอเค มาดูเกริ่นนำก่อน เกริ่นนำนี้บอกว่าโนอาห์เป็นที่ปรป เมื่อกี้เราอ่านภาษาอาข่าไปแล้วเนาะ ตอนนี้จะมาอ่านภาษาไทยด้วยกัน หนึ่ง สอง สาม ปฐม เป็นที่โปรดปรานในสายพระเนตรของพระยาห์เวห์ อ่านข้อพระคัมภีร์ด้วย ปฐมกาล หนึ่ง สอง สาม ปฐมกาลบทที่ 6 ข้อ 8 แต่โนอาห์เป็นที่โปรดปรานในสายพระเนตรของพระยาห์เวห์ เราคิดง่ายๆ ทำไมถึงโนอาห์เป็นที่โปรดปรานในสายพระเนตรพระยาห์เวห์ เพราะว่าโนอาห์เป็นคนที่ชอบธรรม ดำเนินชีวิตกับพระเจ้า เดินกับพระเจ้า แล้วก็สิ่งที่เราเห็นชัดมากที่สุดก็คือ โนอาห์นั้นเชื่อฟังพระเจ้า Heu nar ardeuqbae deuvma 6 deuv 28 sheuq dir maqgui dzeur mae de. Nawr-aq Miqyaer ghoer-eu gaq tiq ghaq pyeuf mae laer aqjox-aer arnavkiv ghoer gaq laer, aqjeq mirnae Aqda Miqyaer ghoer gaq nar dirmaf Jarlif ardeuv khawf mawr nar mae ba ardeuqbae deuvma 6 nae, deuvma 6, 7, 8, 9 laer khawf jav mae. Heugar ardeuqbae deuvma 6 deuv 28 nar tawr arciv par geuf nar aqjox-aer taq nar, nawr-aq yawtsaq yawdawr tsawrhaq pyeuf-awr nawr-aq aqcawq daef iqbax maqmr-awr naeq nar aqyaer huiqdzaeq dirmaf mawrlar nar, nawr-aq Miqyaer dawq narhaq nae lawq loma heutsov maeq-awr tiqmirnae Miqyaer yawbae, Miqyaer-euq ghoer gaq tiq ghaq nar aqyawf pyeuf mae. โอเค มาต่อไปเลย เรามาอ่านตัวนี้ด้วยกันก่อน หนึ่ง สอง สาม โนอาห์คือคนที่เลือกที่จะเดินสวนกระแสอย่างแท้จริง เพราะตอนนั้นไม่มีใครรักและยำเกรงพระเจ้าเลย มีแต่โนอาห์ที่เลือกที่จะดำเนินกับพระเจ้า ตอนนี้เราเห็นได้โนอาห์คือคนที่เลือกที่จะเดินสวนกระแสแท้จริง เพราะตอนนั้นไม่มีใครรักและยำเกรงพระเจ้าเลย ถ้าเราในตอนนั้น ถ้าเราลองไปอ่านดีๆ ในตอนนั้นบอกว่า คนในตอนนั้นเป็นคนบาปและทำบาปกันทุกคน คนที่ชอบธรรม คนที่พระเจ้าโปรดปราน มีแค่โนอาห์ ตอนนี้ก็บอกชัดเจนว่า มีแต่โนอาห์ที่เลือกดำเนินกับพระเจ้า จริงๆ ถ้าในพระคัมภีร์มีแค่ไม่กี่คนเท่านั้นที่พระเจ้าทรงบอกว่าคนนั้นดำเนินกับพระเจ้า โดยหลักๆ ถ้าเราเห็นได้จะมีโนอาห์กับเอโนช โนอาห์กับเอโนช ทำไมถึงใช้คำว่าดำเนินกับพระเจ้า ดำเนินกับพระเจ้าก็คือใช้ชีวิตกับพระเจ้า ใช้เวลากับพระเจ้า คือทุกวินาทีทุกชีวิตของเขาเป็นของพระองค์ ถ้าเราพูดถึงความพิเศษของคำว่าดำเนินกับพระเจ้าก็คือ เอโนชคนที่ดำเนินกับพระเจ้า เขาไม่ได้เผชิญกับความตาย เขาไม่ได้เจอกับความตาย เขาถูกพระเจ้ารับขึ้นไปแบบเป็นๆ คือเมื่อถึงเวลาตายของเขาปุ๊บ เขาไม่ได้ตาย แต่พระเจ้ารับเขาขึ้นไปข้างบนทันที นี่คือทำไมถึงคำว่าดำเนินกับพระเจ้าสำคัญ เพราะว่ามีแค่ไม่กี่คนนะ มีแค่ไม่กี่คนที่พระเจ้าทรงใช้คำว่าดำเนินกับพระเจ้า บางคนก็บอกว่ามิตรสหาย เอาคำถามเลย แห่ คำถามเด แห่ narhaq dawq jeq. คำถาม พระเจ้าทรงใช้คำพูดกับใครว่าคนนั้นเป็นมิตรสหาย Miqyaer aqsur ardawq bae ymq nar, heughaq garmr cawq-aq ngaq-eu cawq ghaq pyeuf ma. ใครรู้ยกมือขึ้นหน่อย โอเค ใคร มิตรสหายคือใครเอ่ย มีรางวัลนะ วันนี้มีรางวัล ใครรู้ไหม ใครนะ พระเจ้าใช้คำพูดกับใครว่าคนนั้นเป็นมิตรสหายนะ พระคัมภีร์ก็เขียนไว้ พระเจ้าบอกกับใครว่าคนนั้นเป็นมิตรสหายของเรา คนนั้นเป็นสหายของเรา ใครเอ่ย ใครเอ่ย พี่ใบ้ให้ เด็กเลี้ยงแกะ ใครเอ่ย โอเค มาสองคนเลย วันนี้พี่แจกเยอะ พี่นับแล้วมีลูกอม 100 เม็ด แต่เมื่อกี้พี่แอบจ่ายไปแล้ว 3 เม็ด ตอนนี้ก็เหลือ 97 เม็ด โอเค มา กระต่ายกับมิตรสหายมาเลย เดี๋ยวแจกคนละ 2 เม็ดก่อน คนที่พระเจ้าทรงใช้ว่า มาเลย เธอ คนที่พระเจ้าทรงใช้ว่าคนนั้นคือสหายของเรา คนนั้นก็คือดาวิด ถือว่าเป็นการทดสอบความรู้ เมื่อกี้ตอนเริ่มดู ในตอนนั้นเขาบอกว่าอะไรนะ ใครจำได้บ้าง อย่าลืมอะไรนะ ก่อนเริ่ม ใช่ เพราะฉะนั้นเราก็อย่าลืมไปอ่านพระคัมภีร์ โอเค เราไปต่อกันเลย ให้ตอบแบบเร็วๆ โอเค นี่คือข้อที่พี่อ่านเอง ปฐมกาลบทที่ 6 ข้อที่ 9 เรามาอ่านด้วยกันก่อน หนึ่ง สอง สาม ต่อไปนี้คือพงศ์พันธุ์ของโนอาห์ โนอาห์เป็นคนชอบธรรมดีในสมัยของเขา โนอาห์ดำเนินกับพระเจ้า โอเค ในตอนนี้บอกชัดเจนว่า โนอาห์เป็นคนชอบธรรมดีพร้อมในสมัยของเขา โนอาห์ดำเนินกับพระเจ้า เมื่อกี้พี่ได้อธิบายถึงความพิเศษของมันไปแล้วเนาะว่า คำว่าดำเนินกับพระเจ้ามีความหมายว่าอย่างไร ก็อย่างที่พี่บอกไป คำว่าดำเนินกับพระเจ้าคือคนที่ทุ่มเททั้งชีวิต คือคนที่เชื่อฟังพระเจ้าในทุกฝีก้าว มีแค่ไม่กี่คนที่พระเจ้าทรงใช้ หนึ่งในนั้นก็คือมีโนอาห์กับเอโนช ถ้าใครอยากรู้ไปอ่านพระคัมภีร์เพิ่มเติมได้ โอเค แล้วเราเห็นภาพนี้ใช่ไหม ในปฐมกาลบทที่ 6 ข้อที่ 9 เนาะ แล้วก็ในพระธรรมนี้ ปฐมกาล อพยพ เลวีนิติ กัณฑวิถี เฉลย ธรรมบัญญัติ ถูกเรียกอีกชื่อหนึ่งว่าอะไร มีใครรู้ไหม Jarlif dawqyaq น่าจะรู้ Jarlif dawqyaq ardanqbae dov-ir leqbir bawrceuq duq mae mae, tsawrmyanr tiq hmq jav aqjox kur-a heu bae. Aqshawr-euq laer, aqshawr-euq laer, aqshawr-euq laer, aqshawr-eu sanqbof laer aertaq mr. โอเค ใครบอกว่าโทราเมื่อกี้ โอเค aqkaq ให้นักศึกษา laer aqjox aertaq gar bae. Siqma aqshawr-eu sanqbof laer, aqshawr-eu sanqbof laer. โอเค arsaer แล้วก็ใครนะ โทราเมื่อกี้ โอเค miqsaq lar paw. โอเค แต่คำว่าโทราก็พิเศษนิดนึงเนาะ เรียกว่าหนังสือห้าเล่มของโมเสส หนังสือของโมเสส ถ้าภาษาไทยก็จะมีคำเฉพาะก็คือโทรา hae arsaer. Nawq-eu lafsawq. โอเค ปฐมกาล อพยพ เล่มนิติ กนวิถี เฉลย ธรรมบัญญัติ ถูกเรียกชื่อว่า หนังสือห้าเล่มของโมเสส หรือว่าโทราห์ เราไปกันต่อเลยนะ เพราะว่าพี่พยายามแบบจำกัดเวลา แล้วพี่ก็ดูเพื่อนหนูเขียนอยู่เนาะ โอเค เรามาดูประการที่หนึ่งกันเลย ประการที่หนึ่งเขียนอันนี้ก็ได้พอนะ ประการที่หนึ่งก็พอ เพราะว่าข้างล่างคือคำอธิบายของพี่เนาะ ใช่ มันจะเยอะหน่อย เพราะมันเป็นคำอธิบายจากประการที่หนึ่ง โอเค เรามาอ่านประการที่หนึ่งก่อน หนึ่ง สอง สาม เรือบนบก ความศรัทธาที่ต้องมาก่อนสายตาเห็น โอเค Ngar sheuq aqkaq dawq par ngaeq mae-awr, โอเค ได้ เดี๋ยวจะแปล aqkaq ด้วยนะ Aqnur nar gar le keuv maqde-euq shoe nar, heu nar naqba tif nar, lawq mirtsaq bae tsov, สร้างเรือบนบก เผื่อมีใครไม่รู้ บนบกที่นี่ก็คือบนดินนะ บนบกที่นี่คือบนดิน เพราะมันจะเป็นคำศัพท์แบบทางการเนาะ ถ้าจะแปลความหมายตรงๆ ก็คือสร้างเรือบนดินนี่แหละ บนบกที่นี่คือบนดิน เผื่อใครมีคำถาม แล้วก็โอเค ตรงนี้ได้บอกว่าความศรัทธาต้องมาก่อนความเชื่อ โอเค ความศรัทธาต้องมาก่อนความเชื่อ เพราะอะไรรู้ไหมเอ่ย ความศรัทธาทำไมต้องมาก่อนความเชื่อ เพราะว่าในสมัยของโนอาห์เขาไม่เคยเห็น แบบว่าเหตุการณ์แปลกประหลาด ถ้าสมมุติมีคนบอกว่าอยู่ดีเกิดเหตุการณ์แปลกประหลาดบางอย่างขึ้นที่แบบไม่มีทางเป็นไปได้ ยกตัวอย่างเหตุการณ์ อันนี้เราน่าจะได้ยินบ่อยเลย เราน่าจะเห็นข่าวบ่อยเลย ก็คืออะไร พอใกล้ถึงสิ้นปีปุ๊บ เขาก็จะทำนายว่า วันนี้คือวันสิ้นโลกนะ วันสิ้นโลกนะ เคยได้ยินไหม ใช่ เราเคยได้ยินกันใช่ไหม วันนี้คือวันสิ้นโลก วันนี้คือวันสิ้นโลก Haeq gar jeq garkawv nar lawq mirtsaq garkawv bae, ศรัทธา gar nar dzeur, aqter maqmawr ler khaq-eu dzeur naeq nar aqdirmaf maqmawr ler khaq-eu dzeur nar yawmyaq jeq garkawv narhaq nga-aer tiqpov nav maqdzeur coer paq-aer nga-awr, garkawv yawmyaq jeq maqjeq nar, haeq arsaq saq neu keuv-aer mae de, arsaq saq neu keuv-aer mae de, haeq gar Miqyaer yarkhaq dar ler-aer mae de, haeq mirtsaq khoertav-euq arsaq saq neu keuv-aer mae de laer, tov jav mae aqdirmaf khawf kaq-eu nga tov gaq haw mae-awr. นี่คือคำอธิบายเพิ่มเติมนะ เดี๋ยวพี่จะอ่านเองนะ ไม่เป็นไร การสร้างเรือบนบกไม่ใช่เรื่องง่ายเลย สำหรับสมัยนั้น เพราะไม่มีอุปกรณ์ ไม่มีความสะดวกสบายเหมือนสมัยนี้ สิ่งที่โนอาห์ต้องเผชิญไม่ใช่อุปสรรคความยากลำบากในการสร้างเรือ แต่รวมถึงการที่ถูกคนอื่นเยาะเย้ยหาว่าบ้า ไม่มีหรอกน้ำท่วมหรอก แต่ถึงยังไงโนอาห์ก็เชื่อฟังพระเจ้าและสร้างเรือจนเสร็จ ถ้าเมื่อกี้เราเพิ่งดูวิดีโอไป เราก็จะรู้ว่าเป็นไง ตอนที่พระเจ้าบอกให้โนอาห์สร้างเรือ แล้วโนอาห์สร้างเรือ ชาวบ้านเพื่อนบ้านบอกว่ายังไง บ้า ไม่มีหรอก ไม่ใช่หรอก ไม่มีทาง มันไม่มีทางเกิดขึ้นแบบนั้นหรอก พระเจ้าจะไม่พิพากษาหรอก แล้วก็บางคนก็มีแล้วว่า ฉันไม่ใช่คนบาป ฉันไม่ใช่คนบาป โอเค เราไปดูกันต่อนะ Haeq gar nar aqjox-aer taq ngaq-aer nar, haeq gar aqkaq-eu dawq-aer keuv nar ba, khoerngae lawqcawv-aq yawawq laer maqngeur nga. Lawqcawv yawawq laer maqngeur hawrjeq, aqnmr dzaeq-aer keuka yawmyaq jav laer, yawmuiq muiq laer jav laer khawf maqngeur naeq nar, heunav taef maqngeur. Nawr-aq lawqcawv nga, aqyawfmaf cawq, aqyawfmaf dawqpae jawr tsawrhaq nga aernaeq nga, haer nawr bu maqgeur nga lawq. Lawq aqjeq mir tsov-e, Miqyaer aer maqngar, ngar iqbax yaq maqngar, uqyaer maqyaer la, mirtsaq khoertav ircuf maqdawq deuq le na laer tov-aer ngaq-awr tiqmirnae, tov, haeq arbar khawf heu mawrlar ngaq-awr haeq, ircaf maqde, ไปต่อเลย โอเค นี่คือการประยุกต์ใช้นะ โอเค การประยุกต์ใช้ การประยุกต์ใช้บทเรียนสำหรับเรา เรามาอ่านด้วยกันก่อน เห็นไหม หนึ่ง สอง สาม บทเรียนสำหรับเรา อาจจะมีหลายครั้งที่พระเจ้าเรียกให้เราทำในสิ่งที่โลกไม่เข้าใจ ยกตัวอย่าง พระเจ้าบอกให้เราเป็นคนที่ซื่อสัตย์ ในขณะที่คนอื่นกำลังคดโกง พระเจ้าบอกให้เราให้อภัย ในขณะที่โลกบอกให้เราต้องแก้แค้น หรือการทุ่มเทรับใช้พระเจ้า ในขณะที่ไม่เห็นผลลัพธ์ โอเค heunar dzawgeuf-eu jeq aqjox dzawgeuf, aqjox dzawgeuf nae aqduimaf daefzir bae ymq taf-aer nae heunar jawr mae pov-aq, Miqyaer aqdirmaf bae kur mae. aqduimaf baekur nae heujeq heujeq-anr de, Miqyaer aqduimaf baekur ngae aqduimaf siqnya nga. Haer aqjeq mirnae heujeq heujeq yamr laer ngaq nar yawjeq majeq nar, Miqyaer-aq aqduimaf bae yawtsaq yawdawr caw-eu yapif nga laer aer nga. Tawrni aqjox ya mirtsaq khoertav maqtsaq maqdawr maqnga. Khoerba aqyuif aqma deuq khawf garma lavdeur maqtsaq maqdawr aqjox dzeur nae khawf laejae naeq nar tiqjeq nar, Miqyaer aqduimaf aer nga aqjox aertaq, aqduimaf iqbax yapyaeq naeq de, iqbax nae kaev pyaeq naeq-a. Iqbax ba yawjeq majeq aertaq de Jarlif nar oeq yar ghoeq tser pov, oeq yar ghoeq tser pov yapyaeq naeq-a. Tawrni dawqtsuif parpar nar, aqduimaf nar iqbax tov yapyaeq yapyaeq de. Tawrni aqjeq-a, aqduimaf mawrhaw mae, aqduimaf naq-anr lavshuif aqjox-a, aqduimaf bae nuima lavpaer, aqduimaf bae aqter dzeur nar aqduimaf jeq-a jar mirtsaq khoertav mae deuq nar, aqduimaf yadzanr kuf maqnga. Tov pyeuf mae. Naeq nar gar saqsaq nar, yawjeq majeq nar, tiqpov nav khawf aqduimaf tov guirdeuv deuv haw mae. Haer, Jarlif aqjeq jawr-aer, Miqyaer gar aqjeq ghawr-aer, Miqyaer gar mr nae aqjeq parya dzaq, aqjeq par mawrlar, heukhawf guirdeuv tiqdeuv yapif nga-awr. Naeq nar, heukhawf dzawgeuf jeq pyeuf nga-awr. เมื่อกี้พี่อธิบายเกี่ยวกับเรื่องนี้นะ ไปกันต่อเลย ไปเร็วๆ เลยนะ โอเค อันนี้คือการประยุกต์ใช้อย่างแท้จริง เรามาอ่านอันนี้ด้วยกันก่อน หนึ่ง สอง สาม ความศรัทธาที่แท้จริงคือการเชื่อฟังและลงมือทำเหมือนกับโนอาห์ที่เชื่อฟังพระเจ้าและลงมือทำในการสร้างเรือ แม้ว่าอาจจะยังไม่เข้าใจและไม่เห็นภาพ เหตุเพราะความเชื่อ ความศรัทธาที่แท้จริงของโนอาห์ทำให้เขาและครอบครัวรอดจากน้ำท่วมโลก โอเค เดี๋ยวพี่จะพูดและอธิบายเพิ่มเติมไปนะ อันนี้ความศรัทธาที่แท้จริงคือการเชื่อฟังและลงมือทำเหมือนกับโนอาห์ ใช่ โนอาห์ศรัทธาและเชื่อในพระเจ้า ในขณะที่เขาไม่เห็นนะ พระเจ้าไม่ได้บอก พระเจ้าเปิดเผยนิมิตว่า โอ้ น้ำจะท่วมโลก ปุ้มปุ้มปัมปัม พระเจ้าแค่บอกว่า จงสร้างเรือ เพราะว่าเราจะให้เกิดน้ำท่วมโลก และเหตุเพราะโนอาห์เชื่อฟังและลงมือทำ ทำให้ใคร ทำให้เขากับครอบครัวได้รับความรอด Heu nar, yawjeq majeq arjeq par ngaer khof naeq aqkaq dawq aernar ba ความศรัทธา nae khawf dzan jeq laer-eu mae. Marmar dir dzan jeq nar, dzan-anr narhaq-anr nae, Noraq jeq mrcaw, Noraq jeq aqjox mrcaw nar, Miqyaer Noraq bae aernaeq nga, nawr lawq ya tsov-a de, ngar ba mirtsaq khoertav bae ircuf bi dawq deuq le ma laer dawr khawf ni aqjox ya. Noraq khawf narhaq nae mrcaw mae. Aqyawf tiq ghaq taef narhaq nae mrcaw baqdanae, aqyawf yawqjir, aqyawf aqyuif aqnyir laf, aqyawf yawqmiqzaq khawf dzeur-ir maeq-awr ba mirtsaq khoertav nae ircuf dawq deuq. Ircaf maqde. โอเค เรามาดูประการที่สองกันเลย นี่เรามาอ่านด้วยกันก่อน โอเค เรามาอ่านไปเร็วๆ อันนี้จบแบบสั้นๆ ก็ได้นะ ประการที่สอง เรามาอ่านที่สองก่อน ประเด็นที่สองเนาะ โอเค ประเด็นที่สอง หนึ่ง สอง สาม ประตูที่พระเจ้าทรงปิด ความปลอดภัยในการทรงสถิต เมื่อถึงเวลาที่น้ำท่วมโลกได้เกิดขึ้นจริงตามที่พระเจ้าได้บอกไว้ พระคัมภีร์ได้บอกถึงประโยคที่ลึกซึ้งมากๆ ไว้ว่า และพระเจ้าทรงปิดประตูเรือ ปฐมกาลบทที่ 7 ข้อ 16 ไม่ใช่โนอาห์ที่เป็นคนปิดประตูเรือ แต่เป็นพระหัตถ์ของพระเจ้าต่างหากที่เป็นผู้ที่ปิดประตูเรือนั้น เพื่อปกป้องพวกเขาให้รอดพ้นจากน้ำท่วม โอเค Heugar kaqdawq nae nmr mirnar, nyamaqdiq garkawv tiqkawv nar Miqyaer nae larghov bitaeq de, aqjeq larghov nar lawq larghov bitaeq lawr naeq nar ความปลอดภัยในการทรงสถิต Miqyaer jawrlar nar aqdirmaf jir ba guv jeq laf hawrjeq maqbaeq ler jeq maqpar ya tanqpuq-awr yawawq laer mae yawdawq tsuif naeq nar heu nar deuq aer nga. Heubav marmar dir ircuf dawq deuq byanlar ngae, aqsur nae lawq-eu larghov bitaeq nar, Noraq nae bitaeq-aq, tawrkhawf ni Miqyaer nae bitaeq-aq jeq. Gar Jarlif ardeuv bae, haeq Jarlif ardeuv bae tiqpov taer hawler ma de. เรามาดูที่ข้อพระคัมภีร์กันเลย ปฐมกาลบทที่ 7 ข้อ 16 หนึ่ง สอง สาม สัตว์ทั้งหลายที่เข้าไปนั้น มีทั้งตัวผู้และตัวเมีย ทุกอย่างต่างเข้าไปที่พระเจ้าทรงบัญชา แล้วพระเจ้าทรงปิดประตูนาวาเสีย ตอนนี้เราก็เห็นได้อย่างชัดเจนเนาะ พระคัมภีร์ก็บอกว่า แล้วพระเจ้าทรงปิดประตูนาวาเสีย นาวาเสียคำนี้ก็แปลว่าเรือนะ แต่มันเป็นคำนามเฉยๆ คำนามของเรือคือเขาเรียกว่านาวา เผื่อใคร ไม่เข้าใจเนาะ โอเค ตอนนี้ก็ได้อธิบายอย่างชัดเจนว่า พระเจ้านี่แหละ พระเจ้านี่แหละเป็นคนปิดประตูเรือเอง เมื่อสัตว์ทั้งหลายที่เข้าไปในน้ำ มีทั้งตัวผู้และตัวเมียทุกอย่าง ต่างเข้าไปตามที่พระเจ้าทรงบัญชาแล้ว พระเจ้าทรงปิดประตูนาวาเสีย เราลองคิดดู พอเราอ่านข้อพระคัมภีร์นี้แล้วเห็นถึงอะไร เห็นถึงอะไรบ้าง สำหรับพี่เห็นถึงความรัก ความเมตตา และความแสนดีของพระเจ้าเนาะ พระเจ้ารอนะ จริงๆ พระเจ้าบอกแล้วแหละ คิดว่าพระเจ้ารอกี่ปีล่ะ คิดว่าพระเจ้าต้องอดทนขนาดไหน ในสมัยนั้นมีแต่คนบาป มีแต่คนไม่เชื่อฟัง คนที่เชื่อชอบธรรมมีแค่โนอาห์ และโนอาห์ เรารู้ไหม โนอาห์ใช้เวลาในการสร้างเรือไปกี่ปี ใช่ ถ้าตามในพระคัมภีร์ ถ้าตามพระคัมภีร์ นักวิชาการบอกว่า 120 ปี แต่ถ้าเราจะเอาแบบเป๊ะๆ ก็ประมาณ 75 ถึง 100 ปี แต่ถึงยังไงพระคัมภีร์ก็ไม่ได้บันทึกอย่างชัดเจน แต่ที่เราเข้าใจก็คือ 120 ปี แล้วโนอาห์ใช้ไม้อะไรในการสร้าง ไม้สนอะไร ใครจำได้ เดี๋ยวตั้งใจฟังของพี่นะ พี่จะมีเฉลยคำตอบคำถามของพี่ไว้ แล้วตอนท้ายสุดพี่ก็จะมาถามอีกทีนึง โนอาห์ใช้ไม้สนโกเฟอร์ในการสร้าง ไม้สนโกเฟอร์ก็ถือว่าเป็นไม้ที่ดี ใครทันเรื่องนี้อ่ะ ใครรู้ ใครเคยดูวันพีซอ่ะ รู้จักลูฟี่ไหม เรือของลูฟี่ โกอิงแมรี่ ก็ใช้ไม้สนเหมือนกัน ไม้สนโกเฟอร์ในการสร้าง ใช่ เป็นไม้เดียวกันเลย ในการ์ตูนนั้นก็อ้างอิงว่าไม้นั้นก็เป็นไม้ที่ดี แล้วก็เป็นไม้ที่แข็งแรงมาก ใช่ โอเค ไปกันต่อแบบเร็วๆ เลยนะ โอเค aqjox aer-eu nar, aqcoer nar, arciv-aer-eu nar ba lawq, ba ircuf aqter maqdawq deuv le nga. Nawr-aq hawrni jeqzaq ba tavler le-anr nar, Miqyaer ba lawq bae bitaeq maeq-awr. Naeq nar Miqyaer lawq-aer bitaeq nar khawf, yawjeq majeq tov-aer, ircuf mirtsaq khoertav dawq byan lar-eu, ardanq bae lar nga. Naeq nar Nawr-aq yawjeq majeq Nawr-aq-eu ba aqyawf lawq ma aqyawf nae tsov-euq de. Aryamq myav geuf nar 120-aer geuf nga. Naeq nar yawjeq majeq nar ba 120 nar, aqgar nae lar-aer nar, Jarlif nae lar maeq, Jarlif ardeuv ba tsawrhaq daefzir maqkeuv daef keuv nar 120 maqtav pir daef keuv mae. Yawmyaq nar gar bae jav-awr tov ni ba, hawjeq sanqbof siqnar tsawrhaq nae par tser pov nar, maqmaqdir nar Jarlif ardeuv dawrcoeq maeq aertaq jeq lof-aq armaer khof nae cawv laer tov ni, arkhof ba yawtsaq tsaq ni-aer nar 100 jeq aqjeq mirnae Nawr-aq 500 ngae lawq tsov danqbae nae 600 ngae mirtsaq khoertav bae dawqbyan lar mya lawr. โอเค ไปต่อเลย มาถึงบทเรียนแล้ว โอเค บทเรียนสำหรับเราเห็นไหมเอ่ย โอเค คนที่เห็นก็ช่วยอ่าน เดี๋ยวพี่อ่านนะ หนึ่ง สอง สาม ในชีวิตของเราเมื่อมรสุมและปัญหารุมเร้าเข้ามา เสมือนน้ำที่กำลังจะท่วมมิดหัว ขอให้มั่นใจว่าหากเราอยู่ในเรือแห่งความเชื่อ และอยู่ในทางของพระองค์ เราจะปลอดภัย เพราะพระองค์ทรงเป็นผู้ปกป้องเรา ไม่มีพายุลูกไหนภายนอกที่จะทำลายเราได้ ตราบใดที่พระเจ้าทรงเป็นผู้ดูแลชีวิตของเราเหมือนกับโนอาห์ โอเค เดี๋ยวพี่จะบอกพูดข่าวนะ โอเค nar dzawgeuf jeq de aqdirmaf daefzir tafler nga, aqdirmaf dzaq laer saqyanq, aqdirmaf yatanq puq ngae ircuf dzaeq aqdirmaf uqduq aqdirmaf mawrdawr dawr le ircuf puf-ir dzaeq, cawq puf-ir dzaeq dur nae, ba aqdirmaf hawjeq dzaeq aqdirmaf Miqyaer bae dzan dzaeq, Miqyaer bae dzan, Miqyaer bae dzan nar aqdirmaf Miqyaer lafkhoer janr lawq-awr bae dzan jeq, Miqyaer-euq garma dzawr, aqdirmaf Miqyaer bae dzan, Miqyaer-euq garma bae dzawr nar aqdirmaf jir aqjeq-a เราจะปลอดภัย aqjeq garkawv aqjeq-eu tanqpuq khawf dzeur-ir nar mae. Aqyawf jeq majeq gaq daefzir mae. เดี๋ยวพี่จะยกตัวอย่างชีวิตของคนคนหนึ่ง คุ้นเคยดี อันนี้คือใครเอ่ย อาจารย์แชมป์นะ โอเค อันนี้เป็นคนไทย เป็นผู้ชายคนไทย เมื่อก่อนพี่ตอนเรียนพระคัมภีร์ พี่ก็เป็น FC อาจารย์เขามากเลย พี่ไปไล่ดูตั้งแต่คลิปแรกๆ ของเขาเลย คลิปแรกๆ ถ้าย้อนกลับไป เผื่อใครอยากรู้และเผื่อใครยังไม่รู้ ย้อนกลับไปจริงๆ อาจารย์แชมป์ก็ไม่ใช่คนดี ถ้าพูดตามตรง อาจารย์แชมป์ก็เป็นเด็กกีฬา เป็นเด็กเกเร เป็นเด็กติดยา เป็นมาเฟีย โอ้ หลายสิ่งหลายอย่างเลย เขาถูกคนอื่นตามฆ่าด้วยนะจริงๆ แต่ในวันที่เขาหมดสิ้นหนทาง ในวันที่เขาไม่รู้แล้วว่าเราจะทำยังไงต่อดี เอายังไงดี เฮ้ย ฉันเคยได้ยินว่าพระเจ้าช่วยฉันได้ อาจารย์แชมป์ก็ลองทุกวิธีทาง พอมันถึงจุดๆ หนึ่งแล้ว อาจารย์แชมป์ก็อธิษฐานกับพระเจ้า แล้วขอให้พระเจ้าช่วย พระเจ้าก็ช่วยให้เขารอดพ้นจากการที่เขาถูกคนตามยิง หลังจากที่เขารอดพ้นจากเรื่องนั้นปุ๊บ ชีวิตของเขา เส้นทางของเขาก็ค่อยๆ เข้าไปในทางของพระเจ้ามากขึ้น และสุดท้ายเขาก็มาเป็นผู้รับใช้คนไทย เป็นผู้รับใช้คนไทยคนหนึ่งที่รับใช้อย่างเกิดผลเนาะ ใช่ เต็มเปี่ยมไปด้วยพระวิญญาณบริสุทธิ์ เพจก็ By Romance สวรรค์แห่งรักที่แท้จริง อีกคนหนึ่ง คราวนี้เป็นผู้หญิงบ้าง คนนี้ก็เป็นไอดอลของพี่คนหนึ่งเลย โอเค แม่นินซี่ แล้วก็ โอเค อันนี้ก็เป็นคนสหรัฐ เป็นคนคนหนึ่งมาก ที่มีชื่อเสียงเป็นอย่างมาก ใช่ โอเค คนนี้เป็นคนคนหนึ่งที่มีชื่อเสียงในสหรัฐเป็นอย่างมาก ถ้าเราเจาะลึก ฟังก่อนนะ ฟังก่อน หาเวลาเราสบายจนตบมือกัน โอเค คนนี้ก็เป็นคนคนหนึ่งในสหรัฐที่มีชื่อเสียงเป็นอย่างมาก แต่ก่อนที่เขาจะมารับเชื่อ ก่อนที่เขาจะเชื่อใน เปิดใจรับเชื่อพระเยซูอย่างแท้จริง เรารู้ไหมว่าผู้หญิงคนคนนี้เขาเผชิญกับเรื่องราวอะไรบ้าง โอเค เดี๋ยวพี่จะอธิบายให้ จริงๆ ใช่ จริงๆ พี่ฟังคำเทศนาแล้วเขาแบบ พระเจ้าทรงนำเรื่องร้ายๆ ของเขาให้กลับกลายเป็นผลดี เดี๋ยวพี่จะบอกเลยนะ สิ่งที่เขาเผชิญก็คือ มันเป็นความจริงที่โหดร้ายหน่อยเนาะ เตรียมใจไว้เลย เตรียมใจพร้อมหรือยัง พร้อมฟังไหม นะครับ ดูนะมา สิ่งที่ผู้หญิงคนนี้เผชิญก็คือ เขาถูกพ่อแท้ๆ ของตัวเองขืนใจ ทำไม่ดีไม่ร้าย ใช่ คุณแม่ของเขาเห็น แต่คุณแม่ของเขาไม่กล้าช่วยเขา เพราะกลัวคุณพ่อของเขา คุณแม่ของเขาเห็น แต่คุณแม่ของเขาไม่กล้าไปบอกชาวบ้าน เพราะว่าเขากลัวว่าชื่อเสียงของครอบครัวจะอับอาย เขาอับอาย เขารับไม่ได้ ใช่ เขาถูกคุณพ่อของตัวเองนะ พ่อแท้ๆ ของตัวเองขืนใจ แต่ถึงอย่างนั้น มีคำพูดหนึ่งที่อาจารย์จอยไมเยอร์บอกว่า เขาคิดว่าเมื่อเขาออกจากบ้าน เขาจะสามารถทิ้งปัญหาทุกสิ่งทุกอย่าง แล้วก็ไปดำเนินชีวิตใหม่ของเขาได้ พอเขามีอายุได้ประมาณหนึ่ง สัก 20 21 22 23 เขาก็ไปทำงาน เขาคิดว่า ฉันออกจากบ้านนู้นแล้ว ฉันสามารถละทิ้งเรื่องราวต่างๆ นั้นได้แล้ว แต่ว่าอาจารย์จอยไมเยอร์บอกว่า มันไม่ใช่อย่างนั้นเลย ถึงแม้ว่าเขาจะไม่ได้อยู่ที่บ้าน ถึงแม้ว่าเขาจะไม่อยู่ใกล้ๆ พ่อของตัวเอง แต่เมื่อเขาไปที่อื่น เขาก็ยังมีบาดแผล เขาก็ยังมีการฝังใจเรื่องๆ นั้นอยู่ แต่ถึงยังไง มีวันหนึ่งเมื่อเขากลับมาหาพระเจ้า แสวงหาพระเจ้าอย่างแท้จริง แสวงหาพระเจ้าอย่างแท้จริง และเขาก็อธิษฐานกับพระเจ้าเนาะ ในตอนแรกเขาก็เริ่มเติบโต รับใช้ก็เริ่มเกิดผลแล้ว เขาอธิษฐานกับพระเจ้าว่า พระเจ้า พระเจ้า ทำไมพระเจ้าถึงให้ลูกรับใช้กับผู้ชายเหล่านี้ด้วย เพราะว่าผู้ชายเหล่านี้แหละได้เป็นคนทำร้ายลูก พระเจ้าตอบกับเขายังไงรู้ไหม ในคำพยานของเขา พระเจ้าตอบกับเขาว่า เพราะว่าผู้ชายเหล่านี้ทำร้ายเจ้า เราจะยกชูเจ้าเหนือผู้ชายเหล่านี้ อาเมน ฮาเลลูยา พระเจ้าได้ตอบกับอาจารย์จอยไมเยอร์ว่า เพราะผู้ชายเหล่านี้ใช่ไหม เพราะผู้ชายเหล่านี้ทำร้ายข่มเหงเจ้าใช่ไหม เคยทำเรื่องไม่ดีไม่ร้ายกับเจ้าใช่ไหม เราจะยกชูเจ้าขึ้นมาเหนือผู้ชายเหล่านั้นเอง และหลังจากนั้นเขาก็รับใช้พระเจ้า ได้เขียนหนังสือต่างๆ นานามากมาย มีบางเล่มที่พี่ยังอ่านอยู่ แล้วก็มีรายการของเขาก็คือชีวิตเปี่ยมสุขเนาะ มีภาษาไทย ถ้าใครอยากฟังภาษาอังกฤษก็ได้นะ ใช่ ภาษาอังกฤษก็มีนะ เขามีแปลไทยด้วย ใช่ นี่คือเรื่องราวที่พี่ยกตัวอย่าง เดี๋ยวพี่จะอธิบาย khanq sam. Haiq nymr nymr laer aernar, aqjeq gar lawq garkawv Miqyaer-euq lafkhoer jawr nar aqdirmaf ghaqler nae ma jeq ya teu mawr teu mawr. Heughaq nar aqdirmaf maqmyaq siq nar jeq faq. Heugar Jarlif ปี 2, heugar sanqbof jawr-aq ปี 2 ปี 3 khawf ล่าสุด khawf gar saqlaq aqli-euq aqbae sheuq-eu nae yawf nga ฟื้นฟู ir haw maf-awr, tiqkawv lof-aer Miqyaer shar-eu darceuq haw ma. Heugar Jarlif yawshuif ปี 1 deuq armur ya le lar haw ma. Heugar nar, คนไทยอะ mae, ไทย shawr-aq mae, aqyawf nar Miqyaer-euq gaq, Miqyaer gar mr-eu, yawduirma-aer mr nar nae Miqyaer yawduirma-aer yuf mae nar, dawrkawv ni aqyawf daefzir hawkeuv nar aqjox yaer nar, aqyawf khawf tsawrhaq yawmuiq laer maqnga. Aqyawf khawf tsawrjeuq jeq-aer tiq ghaq heuba nae yabar laf ya-awr jeq khawf nyawq-ir taq nae lawr, aqjox dzeur nae maeqsiq nar, ngaq nar tsawrhaq aqyawf bae saef mawf khawf par jawr siq. Tsawrhaq saef mawf jawr aqyawf tiqtiv par lekeuv nar-anr aqjox dzeur maqsiq. Miqyaer bae guiqlanq shar, Miqyaer bae guiqlanq shar nar Miqyaer aqyawf cawba mirnae, aqyawf khawf Miqyaer bae marmar dir sharpov nae marmar dir pov nae maqir aqlawq laer of lar nae Miqyaer aqyawf bae yuf maeq-awr. Nar tiq ghaq tiq ghaq nar aqbur-aq pyeuf-a, aqbur nar gar nar ba paqlaq สหรัฐอเมริกา nga, สหรัฐอเมริกา lawr tsawv-aer mae yeur laer khoer, tsawv-aer mae yeur gar aqgeu shawqmyanr tiq ghaq pyeuf mae. Dawrni khoerngae, aqyawf Miqyaer gar maqmr ngae aqyawf-euq garkawv yawmaeq jeq yawtanq puq maeq nar garkawv tiq hmq marmar dir maqmuiq aqyawf khoertav nar, yawqha aqda nae maqmuiq jeq bi dzeur-anr-awr. Dawrkawv ni aqyawf tov tanq puq nar khof nae nar gar khawf par mr mir ngaq, aryamq tiq yamq keuv-aer nae aqyawf gar mr ngaq irkanr, aqyawf nuinoeq nar ngar irkanr maqpar dzawr nar garkawv heu maqpar yartanq puq tanq mawr ma, garkawv maqpar guirdeuv deuv ma. Dawrkawv ni maqngeur-a, aqyawf kar ir ngae garkawv heu aqyawf bae nawq-aer nae yawq nuima jav mae, maqpuir pyaeq nar nga. Dawrkawv ni tiq yamq keuv-aer nar aqyawf aqjox dzeur maqsiq nar aqbur-aq khawf Miqyaer sharpov mae. Miqyaer sharpov mirnae Miqyaer uqlawq jawr-ir mae, aqyawf khawf ghaqler nae maeq garkawv naeq nar aqyawf gar mr nar tiqtiv lekeuv nar aqyawf Miqyaer bae guiqlanq shar nga. Miqyaer-or, aqli heudeuq ngaq-anr bae khaeq kav ngaq-anr maqmuiq jeq dzeur aqjeq mirnae ngar gar deuq nae mr taf. Miqyaer nar aqjox-aer aerkhof naeq nar Miqyaer bae, aqli heudeuq nawq-anr bae khaeq kav mae, nawq-anr bae muiq jeq dzeur mae, nawr aqyawfmaf khoertav bae gheuqgor ciqgor naeq mae taq. Nar khoerngae taf nar yawf jir gar ur-eu Miqyaer gar mr-eu tsawrmyanr jav nae tiq ghaq pyeuf mae, aqnmr khawf TV รายการ yawsanqbof khawf yawmae hmq jav mae-awr. โอเค ไปต่อเลยเร็วๆ รายการที่สามแล้ว สู้ๆ นะทุกคน โอเค เราใกล้ถึงเส้นชัยแล้ว ประเด็นที่สาม ใบมะกอกและสายรุ้ง ความหวังและการเริ่มต้นใหม่ โอเค เดี๋ยวจะมาอ่านข้างล่างนี้กัน หลังจากพายุผ่านพ้น โอเค หนึ่ง สอง สาม หลังจากพายุผ่านพ้น โนอาห์ส่งพิราบออกไป และมันบินกลับมาพร้อมกับใบมะกอก ซึ่งเป็นสัญญาณว่าแผ่นดินเริ่มฟื้นฟู และพวกเขาก้าวลงจากเรือ สิ่งแรกที่โนอาห์ทำคือสร้างแท่นบูชาขอบคุณพระเจ้า พระองค์จึงประทานสายรุ้งไว้บนฟ้า เพื่อเป็นพันธสัญญาว่าจะไม่ทำลายโลกด้วยน้ำท่วมโลกอีก เรามาประเด็นที่สาม ใบมะกอกและสายรุ้ง เรารู้จักใบมะกอกหรือเปล่า จริงๆ อยู่ที่หอเรานะ รู้ไหมมีที่ไหน โอเค หอเราก็มีนะ ใบมะกอก ใบมะกอก ที่นบข้าวตอนนี้ใบมะกอก คล้ายๆ ไหม คล้ายๆ ของหอเราไหม นี่คือใบมะกอกนะ ที่อยู่หน้าห้องประชุมเล็กอ๋อ โอเค นี่คือใบมะกอก แล้วก็นี่คืออะไรเอ่ย ภาพที่สองคือ ใช่ แท่นบูชา สายรุ้งคือสัญลักษณ์ของอะไรเอ่ย ที่นี่ได้บอกว่า ใช่ นี่คือภาพ เพราะเราเห็นภาพมากขึ้น เป็นไง เป๊ะเลยใช่ไหม โอเค Haeq gar aer ma, ngar aqter povpov teuv mae, heudawq aqkaq jov-aer ler jov-aer laer, naeq nar tiqdawq nar yama tiqdawq nar heu nar maqgui na siq. Heuba ใบมะกอก ใบมะกอก nar, sarloq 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 mae-awr. Tsaqloq-aer ma, aqgar dawqpae jav mae de. Aqdir maqsiq nar mae-awr gar jav laer, mawr-euq mae-aq, Jarlif ardeuv jav nae dir maqmr dir jav mae de. สายรุ้ง สายรุ้ง aqkaq aqjox-aer siq nar ma. Aqdui ler heu, aqdui ler heu laer. Ok, heu nyiq jeq de, heu nyiq jeq nar aqyawf dawqtsuif jav nar, sarloq nar ba, mirtsaq khoertav ardanq bae baelar dzeur ngaq laer irkar dzeur ngaq naeq nar, aqdui ler heu nar khawf, Miqyaer-euq sarjax dzaq ba mirtsaq khoertav ircuf maqpar bi danq byae ma laer, เราจะไปแบบเร็วๆ เลยนะ ไปแบบเร็วๆ เลย โอเค บทเรียนสำหรับเรา เรามาอ่านด้วยกันเลย หนึ่ง สอง สาม จะจบแล้ว ไม่ว่าพายุในชีวิตของพี่น้องจะยาวนานแค่ไหน ไม่ว่าจะเป็นปัญหาสุขภาพ การเงิน หรือความสัมพันธ์ พายุทุกลูกมีวันสิ้นสุดเสมอ และหลังจากพายุผ่านไป พระเจ้าเตรียมใบมะกอกแห่งความหวัง และสายรุ้งแห่งสัญญาไว้ให้เราเสมอ ขอเพียงเรามีใจที่ขอบคุณเหมือนกับโนอาห์ โอเค ตอนนี้ก็อธิบายอย่างชัดเจนว่า ไม่ว่าเราจะพบเจอกับปัญหาอะไรก็ตาม สักวันก็มีวันที่สิ้นสุด และเมื่อถึงวันที่สิ้นสุด พระเจ้าก็ได้จัดเตรียมสิ่งที่ดีไว้กับเรา ไม่ว่าจะเป็นความหวังหรือพระสัญญาของพระเจ้า แค่เรามีใจขอบพระคุณพระเจ้า โอเค พี่ไม่รู้นะ พี่ไม่รู้ว่าตอนนี้เรากำลังเผชิญกับปัญหา เผชิญกับอุปสรรค เผชิญกับอะไรอยู่ หลายๆ คนก็อาจจะไม่เหมือนกัน แต่พี่จะบอกว่า ไม่ว่าปัญหาที่เราเผชิญอยู่ จะเป็นเรื่องอะไรก็ตาม มันมีวันสิ้นสุด มันมีวันที่ต้องจบลง แต่ว่าในระหว่างก่อนที่เราจะจบลง เราควรจะทำยังไงเอ่ย ใช่ อธิษฐานขอบคุณพระเจ้า เราควรจะทำเหมือนกับโนอาห์ โนอาห์ทำยังไง เมื่อเขาได้ยินว่า โอ้ จะเกิดน้ำท่วมโลก เขาก็เชื่อฟังพระเจ้า สร้างเรือ แล้วก็เข้าไปในเรือ การเข้าไปในเรือก็เหมือนกับอยู่ในพระเจ้า เรามาถามกลับกัน สิ่งที่เราเผชิญอยู่ตอนนี้ เรากำลังเชื่อฟังพระเจ้าอยู่หรือเปล่า พระเจ้ามอบทางออกให้เราหรือเปล่า เมื่อพระเจ้ายังไม่มอบทางออกให้เรา เราสามารถเข้าไปเลย แล้วเข้าไปหาพระเจ้าก่อนได้เลย เมื่อเราอยู่กับพระเจ้า เราก็จะผ่านพ้นทุกเรื่องราวไปได้ แล้วก็ทุกเรื่องราวก็จะมีวันสิ้นสุด มีคำภาษาไทยคำหนึ่งก็คือ ฟ้าหลังฝนสวยงามเสมอ ใช่ เมื่อเราผ่านพ้นเรื่องไม่ดีต่างๆ นานามาได้ เราก็จะพบเจอกับแผนการและสิ่งที่สวยงามสำหรับพระเจ้า Haigar dzawgeuf jeq-aer mae, dzawgeuf jeq nar, aqdirmaf daefzir nae tiq ghaq tirghaq guirdeuv deuv-eu tiq ghaq tirghaq ya tanqpuq tanqmanr-eu garkawv maqdur ler nga-awr, tawrkawvni aqdirmaf aqnmr aqjeq garkawv tanqpuq tanqmanr luf khawf, aqyawf-aq, garkawv aqjeq-aer ma, aqyawf arsaq saq-a nui, arsaq saq-a nui, arsaq saq-eu jeq laer jav mae. Tawrkawvni arsaq saq-eu jeq maqlaer-anr maqkhaer aqdirmaf jawr dzeur nar, nawr-aq jeq-aer Miqyaer dawq narhaq-awr, Miqyaer-euq lafkhoer jawr-awr, Miqyaer nae bisheuq yaer nae gaq ler nar ni, naeq nar aqdirmaf garkawv, aqdirmaf aqjeq garkawv guirdeuv deuv-eu khawf ba aqdirmaf dzer nar, Miqyaer-euq yawmuiq jeq laeqhmq taq mae. Noeqtmq jeq laf, Miqyaer-euq sarjax jeq laf, aqdirmaf yawqghaq navluf khoertav bae yawmuiq jeq laeqhmq taq mae-awr. Ok. โอเค เรามาจะสรุปแล้วนะ จะจบแล้ว จะจบแล้ว โอเค พี่เปิดหมดเลยนะ โอเค เรามาสรุปแล้ว บทประยุกต์ บทสรุป และการประยุกต์ใช้ หนึ่ง สอง สาม มาจากตารางนี้ด้วยกัน พี่น้องครับ ชีวิตของโนอาห์ท้าทายเราในสามประเด็นสั้นๆ คือ หนึ่ง จงกล้าที่จะแตกต่าง อย่าให้ความชั่วร้ายของโลกกลืนกินความดีและความเชื่อของเรา สอง จงเชื่อฟังแม้ไม่เข้าใจ ลงมือทำในสิ่งที่ถูกต้อง แม้คนรอบข้างจะไม่เห็นด้วย จงวางใจในพระสัญญา ในวันที่มีมรสุม สายรุ้งของพระเจ้ากำลังรอเราอยู่ปลายทาง ให้เราเป็นเหมือนโนอาห์ในยุคปัจจุบัน เป็นผู้ที่ดำเนินชีวิตอย่างเที่ยงธรรม เป็นแสงสว่าง และเป็นผู้สร้างเรือแห่งความรอดให้กับครอบครัวและคน โอเค นี่คือบทสรุปสั้นๆ นะ สั้นเท่าที่จะสั้นได้แล้วแหละ บทสรุปข้อที่ 1 ก็คือ จงกล้าที่จะแตกต่าง อย่าให้ความชั่วร้ายของโลกกลืนกินความดีและความเชื่อของเรา โนอาห์แตกต่างไหม แตกต่างอย่างแท้จริง เขาเป็นคนที่ชอบธรรม สอง จงเชื่อฟังแม้ไม่เข้าใจ ลงมือทำในสิ่งที่ถูกต้อง แม้คนรอบข้างจะไม่เห็นด้วย นี่ก็อธิบายชัดเจนเนาะ เราต้องเชื่อฟังแม้จะไม่เข้าใจ ในเวลาที่โนอาห์กำลังสร้างเรือเป็นไง ชาวบ้านเห็นด้วยหรือเปล่า ไม่เห็นด้วย ประการที่ 3 จงวางใจในพระสัญญา ในวันที่มรสุม สายรุ้งของพระเจ้ากำลังรออยู่ตรงปลายทาง ตรงนี้บอกว่า ให้เราวางใจในพระสัญญาของพระเจ้า ในตอนที่เราพบเจอกับมรสุม พายุ อุปสรรคต่างๆ สายรุ้งของพระเจ้ากำลังรออยู่ พระสัญญา สิ่งดีๆ ของพระเจ้ากำลังรอเราอยู่ ข้อสรุปนี้บอกว่า ขอให้เราเป็นเหมือนกับโนอาห์ในยุคปัจจุบัน เป็นผู้ที่ดำเนินชีวิตอย่างเที่ยงธรรม เป็นแสงสว่าง และเป็นผู้สร้างเรือแห่งความรอดให้กับครอบครัวและคนรอบข้างของเรา เราทุกคนสามารถสร้างเรือเพื่อที่ช่วยครอบครัวหรือคนรอบข้างของเรา แต่สิ่งที่สำคัญที่สุดคือต้องเริ่มต้นจากตัวเราก่อน Heujeq nar yawnymr nymr laer aerpyeuf maqde tif nar, aqduimaf จงกล้าที่จะแตกต่าง Aqkaq dawq nar barjir nga-awr, aqgar Nawr-aq garkawv nae aergeuf le. Nawr-aq nar, Miqyaer-euq gar mr ngae aqcawq taef-aer maqdur ler ni ya-awr jeq, yadaq peuq mae de. Aqjeq nar Nawr-aq nar aqjeq nga hmr ngae, mirtsaq khoertav Nawr-aq aqcawq taef-aer maqdur ler aqjeq dur ler nar, aqyawf aqyawf tsaq yawdawr dawr ni mirtsaq khoertav hmr ngae ya mae. Yawqghaq navluf iqbax mr lef. Haeqgeu nar naqma diq nar จงเชื่อฟัง แม้ไม่เข้าใจ tiqpov nar aqduimaf ya narhaq maqdzer aqduimaf maqghov shaw khawf, naeq nar ลงมือทำสิ่งที่ถูกต้อง แม้คนรอบข้างจะไม่เห็นด้วย aqduimaf maqghov shaw khawf, ya narhaq aqduimaf tiqpov nar yawmuiq jeq janr khawf, tiqghaq nar, or maqngeur nga maqngeur nga maqngeur nga laer khawf aernar, aqjeq Nawr-aq garkawv nae aer taef-awr Nawr-aq lawq cawv ngae, aqyawfmaf cawq aqyawfmaf dawqpae jawr, or maqngeur nga maqngeur nga maqngeur nga laer yawmuiq jeq danqpuq mae-awr, smr jeq tiqjeq nar, Miqyaer-euq sarjax dzaq ghae jan laer-awr, Miqyaer-euq sarjax dzaq aqduimaf aqjeq garkawv tanqpuq tanqmawr le khawf aqduimaf ghaqler nar, aqduimaf Miqyaer-euq sarjax dzaq gar jan nar aqduimaf ghaqler nar mae lar. ปิดท้ายแล้ว จบแล้ว ปิดท้ายด้วยคำถาม เมื่อกี้พี่ถามไปกี่คำถามแล้ว พี่เตรียมคำถามมาด้วยนะ พี่แจกอย่างเดียวเลย แล้วก็เดี๋ยวจะเข้าสู่การอธิษฐานเผื่อเนาะ เดี๋ยวทีมนมัสการหรืออะไรเตรียมตัวรอเลยนะ ใช่ แล้วก็ปิดไลฟ์ก่อนก็ได้นะ โอเค ขอบคุณนะครับ ขอบคุณผู้ชมทุกคนนะครับ ขอบคุณทุกคนที่ดูในวันนี้นะครับ Guiqlanq ma de, yawqghaq navluf hawluf-eu bae Miqyaer bosav de. Guiqlanq ma de. โอเค เอามาครับ